워오오오오 오오하여 저 위로 갈래 보정이 근데 이 곡은 뭐냐면 우리 잔은 하늘과 이렇게 그렇지 않습니까 여러분? 지금 하늘에 하늘에서 이 노래를 외치면 됩니다 근데 진짜 이렇게 하늘을 비추고 구름이 흘러가는 것만 잠깐 보여주면 진짜 봐봐 구름이 움직이고 있어 같이 봅시다 우와 이게 가만히 돼가지고 보여요 구름 흘러가는 거? 움직이나? 움직여요? 움직여 움직여 움직여요 움직여 그럼 이제 정수일까요? 네 여러분 아주 마땅한 걸 좀 줍니다 아 근데 이 노래 있어요 아 이것도 좋은데 ㅋㅋㅋㅋ 이 노래는 이제 제가 우연히 검색하다가 찾은건데 정말 좋더라 가수 이름은 AJ 미첼이라고 외국 가수분인데 정말 노래 잘하는데 멋있어요 진짜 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 빠이 이젠 제발 구독 구독 좋아요 구독